హలో హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఎలా ఉన్నారు? ఫ్లవర్స్ చూస్తున్నారు కదా, చాలా బాగున్నాయండి. మార్నింగ్ 6 o'clock అనమాట వీడియో తీస్తూ ఉండేది. చాలా ఫ్లవర్స్ అయితే వచ్చినాయి. మొగ్గలు మొత్తం చెట్టుకి అంత ఎక్కువ మొగ్గలు ఫ్లవర్స్ ఇలా చాలా వచ్చినాయండి. మంచి కలర్ఫుల్గా ఉన్నాయి. చూస్తున్నట్లయితే చాలా కలర్ఫుల్గా ఉన్నాయి. వెదర్ కూడా ఎలా ఉంది, క్లైమేట్ చూడండి. మా ఇంటి ముందు గార్డెన్ అనమాట ఇది. చాలా బ్యూటిఫుల్గా ఉంది కదా. అలాగే నాకు కామెంట్ సెక్షన్లో తెలియచేయండి, ఇలా మొగ్గలు పెట్టడానికి మీకు ఎక్కువగా రావడానికి ఫ్లవర్స్ అనేది ఎటువంటి టిప్స్ అనేవి చేస్తున్నాం అనేది మీకు కావాలి అనుకుంటే కామెంట్ సెక్షన్లో తెలియచేయండి. ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్స్. థ్యాంక్ యూ ఫర్ ద వాచింగ్. ఒక్కటే చెట్టు అండి, ఒక్క చెట్టుకే ఎన్ని మొగ్గలు ఎన్ని ఫ్లవర్స్ అనేవి వచ్చేసాయి చూస్తున్నట్లయితే. థ్యాంక్ యూ.